뭔가 오긴 오는데 뭘까요? 뭘까요? 장갑이네. 뭐야? 쭈꾸미 사이즈 좋네. 쭈꾸미 한 수 추가. 사이즈 좋네. 쭈꾸미가 왔어요. 왕쭈꾸미. 왔어요. 조금 묵직한데 멀리서 나와서 잘 모르겠네. 갑오징어 왔어요. 조금 멀리서 나오는데 사이즈 좋네. 씹어먹어도 돼. 갑오징어 한 수 추가. 사이즈 좋네. 한 수 추가. 한 마리 추가. 쭈꾸미 한 마리 추가. 쭈꾸미. 오, 사이즈가 왜 이렇게 좋아하다. 한 마리 더 왔어요. 묵직한데 사이즈 좀 되는 것 같아요. 쭈꾸미 어야, 한 바퀴 빠질 뻔했다. 오, 사이즈 좀 쭈꾸미. 사이즈 좋은 쭈꾸미 왔어요. 비가 오는데. 갑시다.
이쪽. 이쪽. 사이즈 진짜 좋다야. 버스상에서 빨리 찍어.